It's a rock, y'all. This is DJ, you know. Respect to the max, you know. Sign out.
చూస్తామంటే చూస్తారు పుట్టి పుట్టి కొని వేస్తే పుట్టి పట్టి చూస్తారు ఒక పది కమ్ము కాదు కట్టులోనే ఎవరి కళ్ళల్లోనే అంతా ఉంది నీకు బుద్ధి దొరుకుతుంది అంటావా అంటావా తెల్లగుంటే ఇప్పుడు తెల్ల కిందే అవుతాడు నల్లగుంటే ఇప్పుడు అల్లా చేస్తాడు కాదు నీకు ఉంటే పని ఏముంది సంగుంటే చాలు ముందే ఒకరు బుద్ధి అంటమా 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 అంటమా